selamat petang kepada Encik Jamil dan hari ini saya nak mempersembahkan syair Pak Cina. Yao zai玫瑰要趁早，岁月在秋人在老，花儿在含笑，明天在细条。太阳是天上的花灯，它在坦坦升空，越高越快到终点，越高越近黄昏。豆蔻年华最美好，青春热血方程，胜度光阴每况下，时光永不停留。抓紧时机，别害羞，找嫁个中意人，青春一去不回头，错他耽误一生。啊，是这样的，没关系。